에어컨 청소 업체 부르면 30만원 이상 나가는 거 아깝지 않으세요? 오늘은 내 돈 한 푼 안 들이고 식초 하나로 엄청 쉽게 청소하는 방법 알려드릴게요. 에어컨 셀프 청소로 30만원 아끼고 우리 가족 건강도 챙기세요. 먼저 식초와 물을 1:1로 섞어 분무기에 담아주세요. 에어컨 전원을 끈 상태에서 송풍구 안쪽과 코일 부분에 식초물을 골고루 뿌려줍니다. 그 다음 에어컨을 켜고 송풍 모드를 510분 켜두세요. 식초가 곰팡이 등 냄새 원인을 없애줍니다. 마지막으로 무풍 건조나 자동 건조 모드로 내부를 완전히 말려주시면 끝. 이렇게 하면 에어컨 냄새 없이 깨끗하고 시원한 바람이 나옵니다. 영상이 유용했다면 좋아요, 구독 부탁드려요.